แบบว่า คือตอนขึ้นเวียงน่ะขึ้นนำกันเนาะ โดย ขึ้นนำกันเบิดสี่คน ลงมาแต่เวียงเพิ่นลงมาก่อน ลงมาก่อนมื้อหนึ่ง มื้อหนึ่งแล้วก็ตื่นเช้ามาน้องก็ลงมานำหลังเพิ่น แล้วก็นอนเฮือนคืนหนึ่ง โดย แล้วก็ตื่นเช้ามาก็ได้ไปนำพ่อฮัก ไปนำพ่อฮักแล้วก็โทรหากันตลอด โทรหากันนะ โทรหากันตลอดเลย แล้วก็ดูแบบมันก็คือสิดูแบบผิดกัน ดูแบบมันก็บ่ฮู้เนาะ อีดว่าสาเหตุผิดกันย้อนหยังทำอิดหั้นนะ แล้วก็ว่าผิดกัน ผิดกันปุ๊บ แล้วก็เพิ่นโทรมานะมื้อวันเสาร์ โดย มื้อวันเสาร์โทรหากันนะมื้อวันเสาร์ ฮอดมื้อวันเสาร์จนฮอดมื้อวันอาทิตย์สิเริ่มผิดกันแฮงอีหลีนะ มื้อวันอาทิตย์ มื้อวันอาทิตย์ แล้วก็เพิ่นแต่ก็ว่าให้มาให้เว้าความ หรือแบบเพิ่นคิดว่าให้มาเว้ากันแนวนี้นะ แล้วก็ผู้น้องก็บ่ฮู้เลยว่าให้มาเว้าหยัง แล้วก็เว้าไปเว้าไปแล้วเพิ่นว่าให้มาเว้ากัน แม่นมีหยังก็คันแม่นว่าตกลงกันบ่ได้ก็คือว่าจบกัน เพิ่นว่านี่ทาง เว้าง่ายๆเลย แม่น ให้จบกันง่ายๆนะ แม่น คือน้องโทรหาเพิ่นมื้อเช้านี้ เพิ่นว่า คือเอื้อยบุญเว้า เพิ่นว่าคือสาวบุญเว้าแนวนั้น เพิ่นว่าทางอ้ายน่ะจบแล้ว ว่าทางอ้ายบ่มีหยังแล้ว เพิ่นว่าแบบนี้ อ้าว ทางอ้ายบ่มีขัดข้องหยังแล้วอะ คือว่าจบ บัดแล้ว เอ้า แล้วน้องเลยว่า เอ้า มันจบบ่ได้ได๋ เพราะว่าทางเจ้าน่ะโทรหาอ้ายเอื้อยแล้ว คันแม่นว่ารูปแบบเฮาบ่ตกลงไปเว้ากัน รูปแบบเบิดสองฝ่ายมานั่งเว้ากัน คือสิบ่จบง่าย แต่เพิ่นว่าทางอ้ายน่ะจบแล้ว อ้ายอยากฟังแต่เสียงปากนำเจ้า เพิ่นว่าแนวนี้ แล้วทางนี้ก็เลยว่า เอ้า เป็นหยังคือว่าแนวนั้น แบบ มันบ่แม่นว่าเนาะ แบบเฮาเว้าปุ๊บแล้วมันสิจบปั๊บ มันบ่แม่น เฮาต้องแบบนั่งมาเว้ากัน ลมกันให้มันเข้าใจกัน แนวนี้หั้นนะ แต่เพิ่นแบบนี้เพิ่นคิดว่าเพิ่นน่ะเว้าจบแล้ว แนวนี้ เพิ่นก็มีว่าจบ จบ อันแนวนี้หั้นนะ แต่ทางแบบทางอ้ายเอื้อยเลยเนาะ มีกันมาตลอด ตลอด ทางลาวเว้านะ เว้ามาว่าน้องนี่มีผู้บ่าวนี่แม่นบ่ บ่ ตัวที่ถ่ายรูปนำกันนะหมู่ หมู่บ่ แม่น เพิ่นก็มีเมียแล้ว หากมื้อนั้นน่ะไปกินหมูกระทะน่ะ เพิ่นสิไปไทยแล้วเพิ่นชวน หมู่เห็นกันตั้งแต่น้องอายุ 17 ปี เห็นกันอยู่ว่า เห็นกันอยู่วังเฮ็ดเวียกหั้นนะ อยู่วังหลัก 35 นี่แหละ เฮ็ดเวียกอยู่นะ คนรู้จักกัน แม่น คนรู้จักกัน ก่อนสิเอากับเพิ่นหั้นนะ ลงมาแต่เฮ็ดเวียกก็ได้กับเพิ่นนั่นเด้ ลาวเว้าว่าลาวเห็นหลักฐานคาตาแบบนี้แหละ ตัดสินใจยาก ลาวเว้าหั้นนะ คันแม่นเนาะ คือเพิ่นไปถ่ายรูปซะนำผู้หญิงนี่ ให้น้องหรือแบบให้น้องคิดว่าเป็นผู้สาวเพิ่นหรือบ่ น้องบ่คิด อ๋อ เฮาต้องถามกันก่อนว่า เออ อันนี้เป็นไผ เป็นหมู่เป็นคู่บ่ หรือว่าเป็นพวกผู้บ่าวเจ้า อันนี้เพิ่นบ่เคยถามเลย เพิ่นก็ต้องถามเนาะ หรือว่าเป็นผู้บ่าวบ่ หรือว่าเป็นหมู่เป็นหยังกันนั่นนะ เอา เว้าง่ายๆ ตอนนี้น้องโทรไปนี่ ทางบ่าวไลนี่ มีแต่ว่าเพิ่นว่าจบแม่นบ่ แม่น กับตัดสาย ตัดสายถิ่มเลย บ่ยอมคุยเลย แม่น คันแม่นบ่เชื่อเดี๋ยวน้องโทรให้เบิ่งก็ได้ อ่ะ ลองเบิ่งดู โทรทางเบอร์ คือว่าในนั้นไป เพราะว่าเฟซน่ะเพิ่นบล็อกเด้ ยังทันได้แล้วเด้ ข้อยหาสิขึ้นมาวงเจ้าวางนี่ พอดีน้องมา แม่นบ่ เบิ่งน้องแต่โทรไป ได้จักนาทีแล้ว โทรคือบ่อยากรับได้อาจารย์จอย 10 นาทีแล้ว เอาจบ อ๋อ ตัดถิ่ม ตัดสายถิ่มเลย ลองโทรหาบ่ฮะ โทรหาบ่าวไล เฮาพยายามโทรตลอดได้ แต่เขามีก็ตัดสาย ตัดสาย ตัดสายถิ่มบาดเดียวเลย ตัดถิ่มเลย คันแม่นรับก็บ่เกิน 5 นาที หรือว่านาทีเดียวซ้ำ ตามที่อ้ายได้สัมภาษณ์บ่าวไลเนาะ แม่นว่าบ่าวไลว่า แม่น น้องแต่นี่อยากจบว่าซั่น ทางที่ดีน่ะ หาผู้ใหม่น่ะ ดีกว่าอ้ายว่าซั่น แม่นบ่ น้องเว้าบ่ คำนั้นน้องเว้าใส่เพิ่น น้องเว้าว่า คันแม่นว่า คันแม่นเฮาจบกันเนาะ เฮาหย่าร้างปะกัน เจ้าคือสิหาคนอื่นดีกว่าเฮาก็มี น้องเว้าแนวนี้ แต่เพิ่นเว้าปิ้น บอกกลับกัน แม่น โอ้ แต่น้องบ่เคยเว้าว่า คันแม่นว่าเฮาปะกับเจ้า เฮาไปหาคนอื่นคือสิดีกว่าเจ้า แล้วบ่แม่น น้องบ่ได้เว้าแบบนั้น น้องมีก็เว้าว่า คันแม่นเฮาปะร้างกัน เจ้าไปหาคนอื่น เจ้าคือสิได้ดีกว่าเฮา น้องเว้าคำนี้ แต่เพิ่นเอามาปิ้นเอา หรือแบบ คือน้องเว้าว่า คันแม่นว่า แม่นหย่ากันอีหลีกัน ก็คือเพิ่นว่าว่าน้องนี่ชวนเพิ่นขายเฮือน น้องบ่ได้ชวน เบิดสองฝ่าย น้องถามเพิ่นก่อนว่า คันแม่นว่าเฮาปะหย่าร้างกัน คันแม่นว่าเจ้าห้ามโทรบอกเอื้อยอ้าย และเฮาก็ต้องปรึกษากันก่อนว่ามันสิเป็นใด แม่นว่าตกลงกันบ่ได้จั่งโทรบอกเอื้อยอ้าย แต่เพิ่นโทรก่อนเลย กรณีที่หย่าร้างกันนี่ แบบว่าหย่ากันซื่อๆ เด้ จบกันไปง่ายๆ แม่น เพราะว่าเพิ่นทันได้มาขอเนาะ แม่น เพิ่นยังบ่ได้มาขอจักเทื่อ บ่ได้รับรู้เด้ ติดกัน เนาะพี่น้องเอ้ย ญาติผู้ใหญ่เพิ่นบ่ได้รับรู้อิหยังเลย ก็เลยว่า เอ้ย เมือจอบเบิ่งเฮือนก่อน ว่าย่านเพิ่นอยู่นั่น น้องก็เลยโทรมา โอ้ ที่ปัญหาก็ก่อนสิผิดกันก็คือตุ๊กน่ะเอารูปตัวนั้นให้ส่งให้พี่อ้ายเบิ่งแนวนี้ น้องตุ๊กนะ แม่น โอ้ แต่กะตุ๊กกะมื้อนั้นก่อนสิไปก็ชวนแล้ว แต่เพิ่นบ่ไป เรื่องราวแบบนี้อีก เรื่องราวมันก็ได้พี่น้องเอ้ย คันแม่นว่ารูปแบบบ่เอาทางนั้นมาเว้า ทางนี้บ่ไปเว้า คันแม่นว่าเว้านี่มันบ่เข้าใจกันจักเทื่อ มันบ่เข้าใจกัน มัน เฮาบ่ได้หันหน้าเข้าคุยกันเด้ แม่น เฮาต้องมานั่งคุยกันโลดเนาะ แม่น คือน้องก็รูปแบบพยายาม ได้แบบพยายาม รูปแบบ และบัดนี้ทางนั้นเพิ่นอยากให้ทางน้องนี่ ไป ไปยอม ไปอ้อนไปยอมเอาหมู่เอาหยังแต่งขันไปอ้อนไปยอมบ่ เคยได้ยินพ่อของน้องเว้าแนวนั้น แต่งขันไปอ้อนไปยอม มันบ่ได้ เพราะว่าเพิ่นบ่ได้ขอไปแต่งน้อง อันนั้นแหละมันกรณีได้ คือว่าให้เอาหมู่เอาหยังมาแต่งขันไปยอม มันแบบใดเนาะ มันบ่เป็นแน่เนาะ แม่น เพราะว่าคันแม่นว่าทางนั้นก็เพิ่นยังบ่ได้รับน้องเป็นลูกเป็นบ้านนั้น อ๋อ แม่น นี่ก็รูปแบบไปเอาไก่นะ สังก็เพิ่นมาเฮซักบ่ เอาไปให้เฮซักหั้นนะ กับมีเงินนำ แล้วก็มีหยังแหน่นะ แบบเอาไปให้เฮซัก แล้วเพิ่นคิดว่าเพิ่นว่าฮีตคองบ้านน่ะ มันบ่ได้ เพราะว่าเพิ่นทางผู้บ้านทางนั้นยังบ่ได้รับ แม่นๆ เอาเว้าง่ายๆ ทางผู้บ้านหรือเฒ่าแก่นายโฮมเพิ่นยังบ่ได้รับรู้ว่า ยังบ่ได้รับรู้ แต่เจ้านี่เอากัน แม่น อันนี้ แต่เพิ่น ยังบ่ได้มีการไหว้การขอเนาะ แม่น ทางรูปแบบฮู้ว่าเอากันอยู่นำกันน่ะ เพิ่นฮู้ทางนั้นน่ะ แต่เพิ่นยังบ่ได้รับน้องน่ะเป็น ว่าไง ยังบ่ได้รับน้องน่ะเป็นไพบ้าน เป็นสะใภ้เฮือนหลังนั้น แม่น ยังบ่ได้เป็นไพบ้านนั้น กับ คันแม่นว่าเรื่องฮีตเรื่องคองนี่เนาะ น้องก็ยังบ่เข้าใจ เอา คือว่าเอาหมูเอางัวไปให้เพิ่น ไปอ้อนไปยอมแต่งขันห้านั่นนะ แท้จริงมันต้องเอามาให้เจ้า ว่าให้แม่นว่า แม่น คันแม่นว่า อ๋อ คันแม่นว่าตกปุ๊บ เพิ่นมาขอมาแต่งในนี่นะ คันแม่นว่าน้องผิดอีหลี น้องก็ได้ไปให้เพิ่นอีหลี งัวควายในนี่นะ แต่อันนี้บัดขอก็บ่ได้ขอ แต่งก็บ่ได้แต่งในนี่นะ เข้าใจ เข้าใจ มันก็ น้องก็เลยงงคำว่า ให้น้องนี่เอาหมูเอาหยังอะไปให้แต่งขันห้า และอ้อนไปอ้อนไปยอมอะนะ ก็ยากอยู่เด้พี่น้องเอ้ย เพราะว่าทางน้องแต่ มาฟังจากทางน้องแต่เว้าแล้วก็ คนละแบบ พอน้องสิโทรไปปรับความเข้าใจกับบ่าวไล บ่าวไลก็พยายามตัดสายพี่น้องเอ้ยเนาะ ตัดสายทิ้ง บ่รับ บ่ฟังความอธิบายของน้องแต่ บ่ฟังเหตุผล บ่ฟังเหตุผลซึ่งกันและกัน มันสิแตกต่างกับลาวเว้าว่า เช่นน้องแต่อยากให้ลาวเปลี่ยนแนวใด ลาวสามารถเปลี่ยนได้เบิด แต่ว่าลาวขออย่างเดียว ให้น้องแต่เลิกกินเบียร์กินเหล้า ลาวว่าหั้นนะ น้องสิมักกิน ลาวอะ กินเหล้ากินเบียร์เนาะ มื้อนั้นน่ะ ก็ไปซอยงานอยู่ทางบ้านโคกแล้งเนาะ น้องไปมื้อนั้นน่ะ ไปโคกแล้งหั้นแหละ ไปแล้วก็ มื้อนั้นน่ะ น้องว่า น้องได้เว้าอีหลีว่า เท่านี้เด้อ เฮาไปกินเบียร์ก่อนน่ะ บ่ได้กินเบียร์มื้อนั้นน่ะ พอดีเว้ากับเพิ่นแล้ว แขกคนก็เมือเบิดหั้นนะ เมือเบิดแล้วเก็บถ้วยเก็บบ่วง เก็บโต๊ะเก็บตั๋ง ปัดเฮือนปัดซานซอยเพิ่น แล้วก็ค่ำบัดนี้ เดิก เดิก 9 โมง แล้วก็บ่ได้นอนบัดนี้ บ่ได้นอน นั่งหลิ้น แล้วก็เบียร์ก็บ่ได้กิน นั่งหลิ้นนำหมู่นำคู่หั้นนะ แล้วเขาถามว่า เอ้า โตคือบ่กินเหล้ากินเบียร์วะ บ่วะ เต็งผิดกันกับผัวเต็ง โอ้ เขาว่าแนวนี้ เอ้า ผิดกันแล้ว เขาแบบว่าไง เขายั่วให้กินนะ ผิดกันแล้วแฮ่งกินวะ บ่ รูปแบบ เฮาต้องปรับใจเข้ากันก่อน เฮาจั่งได้กินได้ ว่าถามเขาก่อนอย่างนี้นะ แต่ลาวรูปแบบ ลาววางสายไปเลย รูปแบบเฮาว่า เท่านี้เด้อ ไปกินเบียร์ก่อน หากบ่ได้กินเบียร์มื้อนั้นนะ เอา เว้าง่ายๆ กินบ่ลง เว้าง่ายๆ เนาะ แม่น เฮาผิดกับครอบครัวเฮานะ ผิดกับผัว เว้าง่ายๆ ซะ มันเลยบ่มีกระจิตกระใจสิม่วนสิกินน่ะนะ แม่น หมู่เต้นอื่นๆ เฮาขึ้นไปนอนมื้อนั้นน่ะ อ๋อ ขนาดเฮา แต่อันนี้ก็อีก ประเด็นหนึ่ง ประเด็นหนึ่งคือว่าหลักๆ นี่ น้องตุ๊กก็ยืนยันหั้นนะ ว่าน้องแต่นี่ ไปหลิ้นวีแววนำผู้บ่าว ผู้บ่าว ไปกับผู้บ่าวแบบนี้นะ มันเลยเฮ็ดให้ทาง ทาง บ่าวไลนี่ก็ คิดไปอีก คิดไปอีก หนักใจไปอีกอะนะ หนักใจ เพราะว่าเอาโทรศัพท์ของน้องตุ๊กแชทไปว่าซั่น พอน้องแต่ไปแล้วก็เสียงข้อความหลังกิ้งกั้งกิ้งกั้งกิ้งกั้งเข้ามาว่าซั่น นัดกันหั้นนะ เป็นข้อความเสียงเข้ามาว่าซั่นนะ ถ้าแม่นว่าเว้าเรื่องนั้นเนาะ ทำอิดกับหมู่ผู้นี้น่ะ น้องบ่ได้ฮับเฟซ ตุ๊กเป็นคนฮับ ก็น้องก็บ่ฮู้เนาะว่าแบบว่าเป็นเพิ่นน่ะนะ เพราะว่าบ่ได้เห็นกันหลายปีแล้วหั้นนะ แล้วพัดตุ๊กน่ะฮับแล้ว เพิ่นละแชทเข้ามาทางโทรศัพท์นี่ แต่บ่นี่แม่น เอาเจ้าละเป็นไผ เอาจื่อกันบ่ได้บ่ ว่าเด้ แล้วก็ได้ว่าก็จื่อเมียเพิ่นบัดนี้ อ้าว เออ ลาวก็มีเมียแล้วเนาะ ลาวมีแล้ว ลาวเอาเมียแล้ว โอ้ ลาวกำลังสิขอสิแต่งกันนะ แต่บ่ได้อยู่กันแล้ว น้องแต่ยืนยันได้ว่านั่นเป็นหมู่เนาะ แม่น บ่แม่น บ่แม่นผู้บ่าว บ่แม่นผู้บ่าวเนาะ ทางบ่าวไลก็ ก็ตามแต่ จักสิว่าจั่งใดล่ะพี่น้องเอ้ย ถ้าว่าทางบ่าวไลยังบ่เชื่อ ให้น้องแต่ยืนยันอีก หรือว่าสิคุยกับหมู่ลาว หรือว่าเอาเมียลาวมาเลยก็ได้ แบบว่าโทรคุยทางโทรศัพท์ก็ได้เนาะ เพิ่น ยืนยันไปเลยนะ ถ้ายังบ่เชื่อ เพิ่นไปไทยแล้ว โทรศัพท์น่ะเพิ่นปะไว้นำน้องเพิ่นเดี๋ยวนี้นะ โอ้ ก็เลยบ่ได้โทรหากัน ไปไทยแล้ว แม่น เพิ่นไปไทยแล้ว แต่โทรศัพท์น่ะเพิ่นให้น้องเพิ่นหลิ้น หาสิไปนี่บ่ แม่น ไปมื้อน้องสิมาเลย เพิ่นไปมื้อวันจันทร์คือกัน เพิ่นไปตอนเช้า น้องมาตอน 8 โมง เพิ่นไปตอน 6 โมงนี่ เอาแล้วพี่น้องเอ้ยเนาะ เอาแล้ว สิว่าจั่งใดล่ะ กับบัดที่เรื่องว่าแต่งขอนี่เพิ่นบ่ได้เว้าบ่ซะกับอ้าย ยังนะ กับเพิ่นบ่เว้า เพิ่นบ่ได้เว้า ข้างในว่าเรื่องแบบ อ้ายอาจสิฮู้จาก จากพ่อเจ้ากิน จากพ่อเจ้าเมื่อกี้นี้ว่าเพิ่นทันได้มาขอมาแต่ง หน้าที่กับเพิ่น เพิ่นก็ต้องเว้าว่า เออ เมียผู้นี้เฮายังบ่ได้ขอ ยังบ่ได้แต่ง เพิ่นบ่ได้เว้าเนาะ เพิ่นบ่เว้า ก็แม่นว่าเรื่องที่มันบ่ดี ถ้าสมมุติว่าหย่าร้างกันไปก็คือเจ้านี่เป็นผู้เสียหายซื่อๆเนาะ โดย อย่างมันก็พร้อมว่าเฮาก็เต็มใจนะ เต็มใจว่าเสียหาย ก็เพราะว่ามักฮัก เฮาจั่งไปอยู่นำเขาเนาะ แม่น โอ้ ก็หลายแนวเนาะ เขาเว้าใส่แบบ แต่อันนี้ก็เก็บไว้ตลอด หลายแนว แม่น แต่ใดมาแล้ว เพิ่นเคยตีเคยหยังบ่ บ่ บ่เคย แต่เคยเว้าใส่ แม่น เคยฮ้ายกันผิดกันเลยเคย หากเรื่องเพิ่นแพง บอกเออแพง มีหยังแบบ มีหยังก็ปันกันกิน มีหยังเฮ็ดกันกิน สู่น้องสู่นุ่งกินแบบนั้นเนาะ แม่น หากส่วนหลายมีก็เพิ่นดอกเฮ็ดอยู่ในครอบในครัวหั้นนะ ก็คือแบบ คือว่า เออ คือเพิ่นเว้าออกมาเนาะว่าน้องนี่ขี้คร้าน ว่าน้องนี่บ่เฮ็ดเวียก เฮ็ดเวียกซานเวียกหยังนี่นะ นึ่งข้าวนึ่งน้ำ เฮ็ดเลี้ยงเฮ็ดง่ายนี่นะ อันนั้นน่ะ น้องขอเว้าแนวนี้ เรื่องนั้นน่ะเพิ่นบ่ให้น้องเฮ็ด เพิ่นเฮ็ดเองทุกสิ่งทุกอย่างที่ว่านึ่งข้าวเฮ็ดกินแนวนี้หั้นนะ เพิ่นเฮ็ดเอง เพิ่นบ่เคยว่า คันแม่นว่าน้องสิเฮ็ด มีก็เว้าว่า อย่า ข้อยเฮ็ดเอง โอ้ เพิ่นชวนหมดทุกอย่าง แม่น ก็บ่แม่นว่าเพิ่นบ่ดี เพิ่นดี ดีสุดนำลาวนั่น ก็บ่แม่นว่า สำหรับตัวน้องแต่เองก็ยอมรับแล้วว่าบ่าวไลนี่ดีเนาะ ดี ถ้าว่าสมมุติว่าลาว เอา เว้าหันหน้าเข้ากันนี่ ตกลงหัน แบบว่ากลับมาคืนดีกันนี่ เจ้านี่ได้อยู่เนาะ ได้ เจ้ารับได้อยู่เนาะ รับได้ อันนี้ว่าต่างคนต่างเปลี่ยนนิสัย น้องติ๊กบ่ น้องติ๊กเนาะ อ้ายผัวอยู่บ่ บ่ บ่อยู่ ได้ สบายดี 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 มาแต่ไสน้อง มานำอ้าย โอ้ โดย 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 อยู่กันนำป้า มาดู มาดูโทรศัพท์ เรื่องราวก็ได้ เรื่องราวเป็นแนวนี้ เรื่องราวมันเป็นแนวนี้พี่น้องเอ้ย สามารถ สิไปเว้าว่า ทุกข์ใจเลยเนาะ ตอนนี้ก็ได้คิดว่า สมมุติว่าสิเว้าให้เฒ่าแก่นายโฮม หรือว่าผู้หลักผู้ใหญ่เพิ่นมาเว้ามาบอกสอนนี่ก็บ่ได้ บ่ได้ ถ้าแม่นว่า ยังบ่ได้ขอได้แต่ง ยังบ่ได้หยัง เพิ่นยังบ่ได้รับรู้ซะว่าเจ้าแท้เจ้าไปเอากันตอนใด เพิ่นก็สิเว้าไปทำนองนั้นอีก น้องเว้าว่าแหละ คือเพิ่นบอกว่าให้น้องนี่เอาหมู่ไปแต่งขันห้าไปยอม เอาไปยอมไผ น้องยังบ่ฮู้ว่าสิไปยอมไผ และอีกกรณีหนึ่งนี่คือเจ้าบ่เมือนี้เนาะ ก็คือพ่อเจ้าว่าอยากให้เพิ่นนี่มาขอเนาะ มาขอก่อน น้องแต่ว่า บอกลุงมืดแหน่เด้อว่าอ้ายบ่อยู่ เนาะพี่น้อง น้องเพิ่นคุยโทรศัพท์ โทรหาป้าอยู่ว่า น้องอยู่ โอ้ โทรหาป้า โดย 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 ถ้าแม่นว่าเพิ่นว่า ถ้าแม่นว่าเฮามาพี้มาเว้ามากันนะ เพิ่นคิดว่าเพิ่นน่ะเป็นคนผิดแนวนี้ได้บัดนี้ คันว่าบ่ เอา พาน้องลงแม่ น้องตกหัวคันไดได้น่ะ อ้าว สมมุติเนาะพี่น้องเอ้ย ผัวเมียถ้าสิอยู่นำกันก็ หันหน้ามาคุยกันเนาะ หันหน้ามาคุยกัน แม่น มาคุยมา แต่คือ สิเอาชนะเพื่อหยังกะ มันบ่อันนั้นน่ะนะพี่น้องเอ้ย ก็คือแบบนี้แหละ คือน้องโทรไปเนาะ เพิ่นตัดสายทิ้งโลด โอ้ หรือแบบคันแม่นว่าเฮาไปเว้ากัน มันสิแฮ่งหนักกว่านี้ได้ เพราะว่าเพิ่นก็ยังบ่ได้ใจเย็น แต่น้องน่ะพร้อมแล้วว่าเพิ่นว่าให้เมือมื้อใดน้องก็สิเมือพุ้น โอ้ แต่น้องเว้ากับบ่าวจิตน่ะ น้องเว้าเลยว่า มื้อวันศุกร์เด้อ น้องว่าน้องสิเมือ คันแม่นว่าเพิ่นพร้อมทางนั้นนะ วันศุกร์เด้อน้องสิเมือเว้า คันแม่นว่าสิปะสิห่างกันกับภายในมื้อวันศุกร์นั่น อย่างฮู้เรื่อง แล้วพ่อแม่ป้าลุงในสองล่ะ เพิ่นได้เว้าแนวใด ตอนนั้น ป้า คันแม่นว่าป้า หรือแบบเอื้อยของแม่อีหลีนี่นะ เฮาต้องปรึกษานำผู้ใหญ่เพิ่นก่อนได้ บ่แม่นเว้าแต่เฮาตัดสินใจแต่เฮาเองบ่ได้ บ่ได้ บ่ได้ได้แบบนั้น อันนั้นก็หรือแบบคันแม่นเรื่องแบบนี้เพิ่นแฮ่งบ่มาใกล้เลย เพิ่นอันนั้นเลย เพิ่นปัดเลย เพิ่นบ่มักเนาะ เพิ่นบ่มัก เรื่องแบบนี้ กับเรื่องหรือแบบ เพิ่นบ่มักเว้าความ ว่าง่ายๆ หรือแบบเพิ่นเห็นหลานบ่ได้ค่าดองแล้วเพิ่นบ่อยากมา โอ้ เว้าง่าย ๆ ยังบ่ได้เข้ามาฮ้องมาขอ ยังบ่ได้มาขอมาฮ้อง คันแม่นว่าเว้าหลายก็สิผิดใจเพิ่นนะ อ๋อ โดย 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 พอสิเข้าใจพี่น้องเนาะ พอจะเข้าใจ เอาเว้าง่ายๆ กับน้องแต่กับเขาว่ามักฮักจึงไปอยู่นำบ่าวไล ยังบ่ได้ขอได้แต่งก็ยอมไปเนาะพี่น้องเอ้ย อยู่นำกันจักปี 4 ปี 7 เดือน 4 ปี 7 เดือนนี่ เกือบ เพิ่นบ่มีวี่แววว่าสิมาเก็บเงินเก็บคำ แบบว่าสิมา ข้อยสิไปขอเจ้าให้ถูกตามฮีตคองประเพณี เพิ่นบ่ได้เว้าบ่ บ่ บ่เว้าเลย นี่ก็ทางแบบทางไอ้ไลน์เว้ามีว่าเดือน 12 เดือน 12 เดือน 12 มันผ่านมาหลายเดือน ถ้าว่าสมมุติในกรณีหนึ่ง อยู่กันไปอีกเนาะ น้องแต่นี่ท้องซะพี่น้องเอ้ยเนาะ มีลูกมีเต้า และไปฮ้ายผิดเถียงกันอีกแหละ บ่าวไลเพิ่นชวนหย่าชวนฮ้างอีก กะถือว่าบ่ได้ค่าหยังเลยเด้พี่น้อง ค่าเลี้ยงลูกเลี้ยงเต้านี่บ่ได้เลย บ่มีสิทธิ์ได้เลย มีแต่เลี้ยงเอง มีแต่เลี้ยงเองเลย ผู้เสียหายก็คือน้องแต่ ก็เพราะว่าบ่ได้มีสักขีพยานเลย แม่น ผู้หลักผู้ใหญ่บ่ได้มี บ่ได้รับรู้ รับรู้นำเลย บ่รับรู้รับเห็นนำ เว้าง่ายๆ คือเด็กน้อยสองคนนี่ เขาเล่นกันแล้วเขาแบบว่าบ่มีไผเป็นพยานให้ได้นะ แม่น คันแม่นว่าเรื่องหรือแบบเนาะ คันแม่นว่าน้องสิพาปุ๊บ คันแม่นว่าปะกันนี่เนาะ คันแม่นว่ายังบ่ฮู้เนาะ คันแม่นว่าหย่ากันเดือนหนึ่งเลย ฮู้ว่าตัวเองสิพานี่ น้องก็รู้แบบฮับตัวเองผู้เดียวเลยนี่ แม่น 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 คันแม่นว่า ปัดกันแบบง่ายๆ เลย บ่มีข้อผูกมัดหยังเลยเด้พี่น้อง เฮาต้องแบบ เฮาต้อง คันแม่นว่าเฮาได้ลูกปุ๊บ แม่นว่าหย่ากันแม่นว่า น้องก็ต้องได้เลี้ยงลูกเอง แม่น คันแม่นว่าจั่งใดก็สิอยู่นำกันต่อไปแนวนี้ก็ค่อยว่ากันใหม่ เพิ่นบอกแล้ว ก็คือน้องโทรไปแต่ละเทื่อนี่ น้องบ่ได้เครียดหยัง เครียดว่าเพิ่นตัดสายนะ เพิ่นสิตัดสายเฮ็ดหยัง เฮาต้องเว้ากัน คันแม่นว่าเฮ็ดจั่งใดก็บ่เว้า ใดก็เว้า ก็เว้าสักคำหนึ่งหั้นนะ นี่ก็ตัดสายปุ๊บปุ๊บไปโลด